Chakri rwnani mung naharwi khoroksa siklani thani rang naharmani patimungo Tanjal Ali mungwi khoroksa borokno arrest khlaikha NCC thanani police. Bini tongthai West Bengal ni Cooch Behar hangkhor. Patimungno twiwi kok sanani thangwi fraud khlaijaknai sikla sakha, laithanai January talo kaisa app ni bisingtwi kok salaimani Tanjal Ali bai. Abo hai kheno aro o swijak tongmani kwbangma department o recruitment nahorjaknai hwnwi. Aboni yagulo Tanjal Ali mungwi a sikla bai phone twi kok salaimani yagulo Rajakhor Agulini Gurkha Bosti amchaini khungsa office o document joma rwjakmani. Aboni yagulo laithanai March talo FCI ni kaisa joining letter sokphaimani hwnwi. A joining letter rwnani swkang 4.5 lakh Tanjal Ali no rang rwnani nangkha hwnwi koksil samung. Abo hai kheno haino hai Siliguri ni tei kaisa office o join khlai rwnai hwnwi 1,40,000 rang online rohormani koktwma. Abo hai kheno security ni mungwi kaisa check bo naharmani koktwma. Paithago abo hai kheno fraud khlaijak tongmani bagwi NCC thanao khlaijakha FIR. এর সঙ্গে প্রথম যোগাযোগ হয়েছিল আমার জানুয়ারি মাসে। ত্রিপুরা কর্মসংস্থান একটা অ্যাপ আছে, ওই অ্যাপের মাধ্যমে দেখছিলাম ইন্টারভিউ পরে। তারপরে ওইখানে হ্যার নাম্বার পাইছিলাম, ওইখানে লেখা আছিল যে বিভিন্ন দপ্তরে লোক নিয়োগ করা হইব এবং হ্যার ফোন নাম্বারটা দেওয়া আছে। তারপর যোগাযোগ করলাম, এরপরে আপনার কাগজপত্র নিয়েছে আমার সব, গোর্খা বস্তি অফিসে কাগজপত্র নিল। এরপরে কাগজপত্র নেওয়ার পরে আপনার মার্চ মাসে আমার একটা ইয়ে দিছিল, লেটার দিছিল। যেদিন লেটারটা দেওয়া হয়েছিল আমারে, ওই দিন 4.5 লক্ষ টাকা নিছে। আর আমি যে ওই টাকাটা দিছিলাম, ওই দিন সকালবেলা হেরে আমি হোয়াটসঅ্যাপে ছবি পাঠাইছিলাম যে, "স্যার, ঠিক আছে নি টাকাটি?" গুছানোর পরে আর কি। এরপরে আপনার হ্যাঁ কইছে, "হ্যাঁ, ঠিক আছে।" সবটি প্রুফ আছে আমার কাছে মোবাইলে। এরপরে আপনার বিকালবেলা আমার লেটারটা দিল। প্রথমে টাকা নিছে 4.5 লক্ষ, একটা জয়েনিং লেটার দিছিল এফসিআই এর। প্রথমে হ্যাঁ টাকাটা নিছে, এরপরে জয়েনিং লেটারটা দিছে। দেওয়ার পরে আপনার এর পরের দিন, দুদিন পরে, "কয়, ওখানে তো ইলেকশন, ওখানে জয়েন হইতো না, পরে হইব জয়েনটা।" হ্যাঁ, তো আমি বলছি, "ঠিক আছে স্যার, তো এখন ইলেকশন যেহেতু, ইলেকশনের পরে তাহলে হইব।" আচ্ছা, এরপরে ইলেকশন গেছে পরে হ্যাঁ আমারে কয় যে স্যার জয়েন করাইবো, ওই স্যার তো নাই, মারা গেছে। হ্যাঁ, আবার স্যারের নাম কইছিল আপনার দিলীপ সাহা। স্যারের নাম কইছিল দিলীপ সাহা। কইছে, "চাকরি জয়েন করাইছে না, আমার শুধু ঘুরাইতে আছে।" এরপরে আপনার কইছে আমার এনজেপি জয়েন করাইবো শিলিগুড়িতে, ওইখানে একটা অফিস অ্যাড্রেস দিছে, ওই অ্যাড্রেসে যোগাযোগ করে দেখলাম যে এটা সম্পূর্ণ ফেক, জালিয়াতি। এরপরে আমার থেকে আবার অনলাইনে 1,40,000 টাকা নিয়েছিল টোটাল, সব প্রুফ আছে আমার কাছে। এবার শুধু আমার ঘুরায় ঘুরায়, এবার লাস্টে হ্যাঁ আমার থেকে আবার চেক নিয়েছিল, কইছিল এটা আপনার সিকিউরিটি হিসেবে জয়েনিং স্যারের আন্ডারে থাকবো। আমি কই 5,90,500 টাকা নিছে, 5,90,500 টাকা নিছে। আমি চাই যে মানে অতি সত্বর আমার টাকা ফেরত দেওয়া হোক, প্লাস আমার চেক আমার দিয়ে দেওয়া হোক। আমি এটাই মানে কইতে, আমার নাম কৃষ্ণনাথ ভৌমিক, বাড়ি আপনার নলছড়ের কাছে। প্রথমে আপনার মেলাঘর থানাতে জিডি করাইছিলাম, তারপরে এনসিসি থানার মধ্যে আইছি, আবার সব কিছু স্যাররা জানাইছে। হ্যাঁ, এই লোকটা এখন, হ্যাঁ, স্যাররা দেখাইছে, ধরে আনছে ওরে। আমি চাই যে অতি সত্বর আমার টাকা ফেরত দেওয়া হোক, হ্যাঁ, আর আমার চেকগুলি আমার দেওয়া হোক। আর সে আমারে হুমকি দেয় যে যদি চেক 5 লাখ টাকা না দেই, হ্যাঁ, আবার চেক বাউন্সের মামলা করবো। হ্যাঁ কইতাছে যে হ্যার শ্বশুর নাকি আমারে শ্বশুর থেকে 5 লক্ষ টাকা দিছে, হ্যাঁ, এইসব সব মিথ্যা, ভুয়া। কৃষ্ণনাথ ভৌমিক, কৃষ্ণনাথ ভৌমিক। Koksil samungni yagulono patimungno twiwi chaitugwi naitugmungo ongkhorwi Tanjal Ali no arrest khlaikha NCC thanani police. Yang tei khaksa phaising khe fraud khlaijakmani 5,90,000 rang kiphilwi de mano manya abono twiwi swngmung kotor achaijak tabuk. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang.